ลูกา บทตี้ 13 ขณะนั้นมีบางคนตี้อยู่ตี้หั้นเล่าเรื่องจาวกาลิลี ซึ่งปีลาตเอาเลือดของเขาป๋นกับเครื่องบูชาของเขาหื้อพระองค์ฟัง พระเยซูจึงตรัสตอบเขาว่า ท่านทั้งหลายกึ๊ดว่าจาวกาลิลีเหล่านั้นเป๋นคนบาปยิ่งกว่าจาวกาลิลีอื่นทั้งปวง ย้อนว่าเขาได้ตุ๊กข์ทรมานจาอั้นกา เฮาบอกท่านทั้งหลายว่า บ่ใจ้ แต่ถ้าท่านทั้งหลายบ่ได้กลับใจ๋เหียใหม่ ก็ต้องพินาศเหมือนกั๋น หรือ 18 คนนั้นซึ่งหอรบตี้สิโลอัมได้พังทับคนต๋ายเหียนั้น ท่านทั้งหลายกึ๊ดว่า เขาเป๋นคนบาปยิ่งกว่าคนทั้งปวงตี้อาศัยอยู่ในกรุงเยรูซาเล็มกา เฮาบอกท่านทั้งหลายว่า บ่ใจ้ แต่ถ้าท่านทั้งหลายบ่ได้กลับใจ๋เหียใหม่ จะต้องพินาศเหมือนกั๋น พระองค์ตรัสคำอุปมาต่อไปนี้ว่า คนนึ่งมีต้นบ่าเดื่อต้นนึ่งปลูกไว้ในสวนองุ่นของตั๋วเก่า และเขามาหาผลตี้ต้นนั้นแต่บ่ปะ เขาจึงว่าแก่คนตี้ฮักษาสวนองุ่นว่า ผ่อเต๊อะ เฮามาหาผลตี้ต้นบ่าเดื่อนี้ 3 ปี๋แล้ว แต่บ่ปะ จงโค่นมันเหีย จะหื้อดินฮกไปเปล่าๆ เยียะหยัง แต่ผู้ฮักษาสวนองุ่นตอบว่า นายเจ้าข้า ขอไว้แหมปี๋นึ่งเต๊อะ หื้อข้าเจ้าพรวนดินใส่ปุ๋ย แล้วถ้ามันเกิดผลก็ดีอยู่ ถ้าบ่เกิดผลภายหลังท่านจงโค่นมันเหีย พระองค์ทรงสั่งสอนอยู่ตี้ธรรมศาลานึ่งในวันสะบาโต และผ่อเต๊อะ มีหญิงคนนึ่งซึ่งมีผีเข้าสิง เยียะหื้อเขาพิก๋านมา 18 ปี๋แล้ว หลังโกงยืดตั๋วขึ้นบ่ได้เลย เมื่อพระเยซูทอดพระเนตรหันเขา จึงฮ้องและตรัสกับเขาว่า หญิงเหย ตั๋วเจ้าหายป๊นจากโรคของเจ้าแล้ว พระองค์ทรงวางพระหัตถ์บนเขา และทันใดนั้นเขาก็ยืดตั๋วตรงได้ และสรรเสริญพระเจ้า แต่นายธรรมศาลาก็เคืองใจ๋ ย้อนพระเยซูได้ทรงฮักษาในวันสะบาโต จึงว่าแก่ประชาชนว่า มี 6 วันตี้ควรจะเยียะก๋าน เหตุจาอั้นใน 6 วันนั้นจงมาหื้อฮักษาโรคเต๊อะ แต่ในวันสะบาโตนั้นอย่าเลย แต่องค์พระผู้เป๋นเจ้าตรัสตอบเขาว่า คนหน้าซื่อใจ๋ก๊ด เจ้าตังหลายกู้คนได้แก้งัว แก้ลาออกจากคอกมัน ปาไปกิ๋นน้ำในวันสะบาโตบ่ใจ้กา ผ่อเต๊อะ ฝ่ายหญิงผู้นี้เป๋นบุตรีของอับราฮัม ซึ่งซาตานได้ผูกมัดไว้ 18 ปี๋แล้ว บ่ควรกาตี้จะหื้อเขาหลุดป๊นจากเครื่องจองจ๋ำอันนี้ในวันสะบาโต เมื่อพระองค์ตรัสคำเหล่านั้นแล้ว บรรดาตี้เป๋นปรปักษ์กับพระองค์ต้องขายหน้า และประชาชนตังหลายก็เปรมปรีดิ์ ย้อนสรรพคุณความดีตี้พระองค์ได้ทรงกระทำ พระองค์ตรัสว่า อาณาจักรของพระเจ้าเหมือนสิ่งใด และเฮาจะเปรียบอาณาจักรนั้นกับอะหยังดี ก็เปรียบเหมือนเมล็ดพันธุ์ผักกาดเมล็ดนึ่ง ตี้คนนึ่งได้เอาไปปลูกในสวนของตั๋วเก่า มันงอกขึ้นเป๋นต้นใหญ่ และนกในอากาศมาอาศัยอยู่ต๋ามกิ่งก้านของมัน พระองค์ตรัสแหมว่า เฮาจะเปรียบอาณาจักรของพระเจ้ากับสิ่งใด ก็เปรียบเหมือนกับเจื๊อ ซึ่งแม่ญิงคนนึ่ง เอาเจื๋อลงในแป้งสามถังจ๋นแป้งนั้นฟูขึ้นหมด พระองค์ตรัสไปต๋ามบ้านต๋ามเมืองสั่งสอนเขา และทรงดำเนินไปต๋ามยังกรุงเยรูซาเล็ม มีคนนึ่งทูลถามพระองค์ว่า พระองค์เจ้าข้า คนตี้รอดนั้นน้อยกา พระองค์ตรัสแก่เขาตังหลายว่า จงเพียรเข้าตางประตู๋แคบ ย้อนเฮาบอกท่านตังหลายว่า คนเป๋นอันนักจะพยายามเข้าไป แต่เข้าบ่ได้ เมื่อเจ้าบ้านลุกขึ้นปิดประตู๋แล้ว และท่านตังหลายเริ่มยืนอยู่ภายนอกเคาะตี้ประตู๋ว่า นายเจ้าข้า นายเจ้าข้า ขอเปิดประตู๋หื้อข้าเจ้าเต๊อะ และเจ้าบ้านนั้นจะตอบท่านตังหลายว่า เฮาบ่ฮู้จักเจ้าว่าเจ้ามาจากไหน ขณะนั้นท่านตังหลายเริ่มจะว่า ข้าเจ้าได้กิ๋นได้ดื่มกับท่าน และท่านได้สั่งสอนตี้ถนนของหมู่ข้าเจ้า เจ้าบ้านนั้นว่า เฮาบอกท่านตังหลายว่า เฮาบ่ฮู้จักเจ้าว่าเจ้ามาจากไหน เจ้าผู้เยียะความจั่วจ๊า จงไปเหียหื้อป๊นหน้าเฮา เมื่อท่านตังหลายจะหันอับราฮัม อิสอัค ยาโคบ และ และบรรดาศาสดาพยากรณ์ในอาณาจักรของพระเจ้า แต่ตั๋วท่านเองถูกขับไล่ไสส่งออกไปสู่ภายนอก ตี้นั่นจะมีก๋านฮ้องไห้ขบเคี้ยวเขี้ยวฟัน จะมีคนมาจากทิศตะวันออก ทิศตะวันตก ทิศเหนือ ทิศใต้ จะมาเอนก๋ายลงในอาณาจักรของพระเจ้า และผ่อเต๊อะ จะมีผู้ตี้เป๋นคนสุดท้ายปิ๊กเป๋นคนต้น และผู้ตี้เป๋นคนต้นจะเป๋นคนสุดท้าย วันนั้นเองมีหมู่ฟาริสีบางคนทูลพระองค์ว่า ท่านจงไปจากตี้นี่เต๊อะ ย้อนว่าเฮโรดใค่ประหารชีวิตของท่านเหีย พระองค์จึงตรัสแก่เขาว่า จงไปบอกหมาจิ้งจอกนั้นว่า ผ่อเต๊อะ เฮาขับผีออก และฮักษาโรคในวันนี้ และแหมพูก แล้วว่าวันตี้สามเฮาจะเยียะก๋านหื้อสำเร็จ แต่ว่าจ๋ำเป๋นซึ่งเฮาจะเตียวไปวันนี้ แหมพูก และวันฮือนี้ ย้อนว่าศาสดาพยากรณ์จะถูกฆ่านอกกรุงเยรูซาเล็มก็หาบ่ได้ โอ้ เยรูซาเล็ม ตี้ได้ฆ่าบรรดาศาสดาพยากรณ์ และเอาบ่าหินขว้างผู้ตี้ได้ฮับใจ๊มาหาเจ้าหื้อเถิงต๋าย เฮาใค่จะรวบรวมลูกของเจ้าไว้ในเนืองๆ เหมือนแม่ไก่กกลูกอยู่ใต้ปีกของมัน แต่เจ้าบ่ยอมเลยหนอ ผ่อเต๊อะ บ้านเมืองของเจ้าจะถูกละทิ้งหื้อฮกฮ้างแก่เจ้า และเฮาบอกความจริงแก่ท่านทั้งหลายว่า เจ้าจะบ่ได้หันเฮาแหมจ๋นกว่าเวลานั้นจะมาเถิง เมื่อเจ้าจะกล่าวว่า ขอหื้อพระองค์ผู้เสด็จมาในพระนามขององค์พระผู้เป๋นเจ้าทรงพระเจริญ